އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ޢާއްމުކޮށް ފަސޭހައިން ރަނގަޅު ކުރެވޭ ކުށްތައް. ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ޢާއްމުކޮށް ފަސޭހައިން ނުވަތަ ވަގުތުން ރަނގަޅު ކުރެވޭ ކުށްތަކަކީ، އެކެއް، ފިލާވަޅުގެ ނިސްބަތުން ޚާއްޞަ ކުރެވޭ ޙާލަތްތަކުގަ ކިޔޭ ކުށްތައް. ދޭ، ޢަރަބި ބަހުން ވާހަކަ ދެއްކުމާ ކީރިތި ޤުރުއާން ކިޔެވުމާ ތަފާތު ކުރަން ޖެހޭ ޙާލަތްތަކުގަ ކިޔޭ ކުށްތައް. ތިނެއް، ކީރިތި ޤުރުއާނުގެ ދެލިގަނޑަށް ނުފަރިތަވުމުގެ ސަބަބުން ކިޔޭ ކުށްތައް. ފިލާވަޅުގެ ނިސްބަތުން ޚާއްޞަ ކުރެވޭ ޙާލަތްތަކުގަ ކިޔޭ ކުށްތަކަކީ ކޮންމެ ފިލާވަޅަކުން ވެސް ދަރިވަރުން ކުރިމަތި ލާންޖެހޭ ކަހަލަ ކުށްތައް. ކީރިތި ޤުރުއާނުން އަޅުގަނޑުމެން ދަސްކުރާ ކޮންމެ ފިލާވަޅެއްގެ ވެސް އަންނާނެ ކިޔަން ފަސޭހަ ޙާލަތްތަކާ އުނދަގޫ ޙާލަތްތައް ނުވަތަ ޚާއްޞަ ކުރެވޭ ޙާލަތްތަކުގެ ތެރެއިން އަންނާނެ އަޅުގަނޑުމެންނަށް އުނދަގޫ ޙާލަތްތަކާ ފަސޭހަ ޙާލަތްތައް. އެފަދަ ކުށްތަކަކީ ޢާއްމުކޮށް ފިލާވަޅުގެ ނިސްބަތުން އަޅުގަނޑުމެން ދަސްކޮށް ފަރިތަކޮށް އާދަކުރަން ޖެހޭ ކަންކަން އެއީ. އިޞްލާޙު ކުރުމަށް ފަހު ދަސްކޮށް ފަރިތަކޮށް އާދަކުރަން ޖެހޭ ކަންކަން. ފިލާވަޅު ދަސްކޮށް ނިމޭއިރު އެކަންކަން ފުރިހަމަ ނުވާކަމުގަ ވާނަމަ، ފިލާވަޅު ދަސްކުރި ކަމުގައި ނުބެލެވޭނެ. އެހެންވީމަ، ކޮންމެ ދުވަހަކު އާ ފިލާވަޅެއް ނެގުމާ، އަވަހަށް ޚަތިމު ކުރުމާ، މިކަންކަމަކީ މިކަހަލަ ކުށްތައް އިޞްލާޙު ކުރުމަށް ހުރަސް އެޅޭ ސަބަބެއް. އެހެންވީމަ، އެއީ ކީރިތި ޤުރުއާން އުނގެނި ދަސްކުރުމެއް ނޫން. މާނަޔަކީ، ކޮންމެ ދުވަހަކު އާ ފިލާވަޅެއް ނެގުމާ، ކީރިތި ޤުރުއާން އަވަހަށް ޚަތިމުކުރަން ކިޔެވުމަކީ އެއީ ކީރިތި ޤުރުއާން އުނގެނި ދަސްކުރުމެއް ނޫން. އުނގެނި ދަސްކުރާ ކަމުގަ ވާނަމަ، ކޮންމެ ފިލާވަޅަކުން ވެސް އެމީހަކަށް އުނދަގޫ ޙާލަތްތަކާ ނުވަތަ ކުށެއްކަމަށް ފާހަގަކުރެވޭ ކަންކަން ރަނގަޅުކޮށް، ދަސްކޮށް، ފަރިތަކޮށް އާދަ ކުރާނެ. ޢަރަބި ބަހުން ވާހަކަ ދެއްކުމާ ކީރިތި ޤުރުއާން ކިޔެވުމާ ތަފާތު ކުރަންޖެހޭ ޙާލަތްތަކުގަ ކިޔޭ ކުށްތައް މިބައިގަ އަންނާނީ، އިތުރަށް ދެމޭ، އިތުރަށް ޣުންނަ ކުރެވޭ، މިކަހަލަ ބައެއް ކަންކަން. މީވެސް ވަރަށް ފަސޭހައިން ޙައްލު ކުރެވޭނެ ކަހަލަ ކުށްތައް. މިކަހަލަ ކުށްތައް ރަނގަޅު ކުރުމަށް ފަހު ޖެހޭނެ ދަސްކޮށް ފަރިތަކޮށް އާދަކުރަން ކޮންމެ ފިލާވަޅެއްގަ. އޭގެ ބަދަލުގަ ކޮންމެ ދުވަހަކު އާ ފިލާވަޅެއް ނެގުމުގެ ބޭނުމުގަ މިކަހަލަ ކުށްތައް ރަނގަޅު ނުކޮށް ކުރިއަށްދާ ކަމުގަ ވާނަމަ، ބެލެވެނީ ގަސްތުގަ ކީރިތި ޤުރުއާން ނުބައިކޮށް ކިޔަވާ ކަމަށް. އަދި އެގޮތަށް ދަސްކުރާ ކަމުގަ ވާނަމަ، ކީރިތި ޤުރުއާން ދަސްކުރާ ކަމުގައި ނުބެލެވޭނެ. ކީރިތި ޤުރުއާނުގެ ދެލިގަނޑަށް ނުފަރިތަވުމުގެ ސަބަބުން ކިޔޭ ކުށްތައް މީވެސް ވަރަށް ފަސޭހައިން ޙައްލު ކުރެވޭނެ ކަހަލަ ކުށްތައް. އޭގެ ތެރޭގަ މި އަންނަނީ، މިސާލަކަށް އަކުރެއްގެ ފިލި ޖެހުނީމަ ފިލި ނުބައިކޮށް ކިޔުން. އެއީ ދެލިގަނޑަށް ނުފަރިތަވީމަ އެކަހަލަ ކުށްތައް މި ކިޔަނީ. އެކަހަލަ ކުށްތަކަކީ ކޮންމެ ފިލާވަޅަކުން ވެސް ވަގުތުން ޙައްލުކުރަން ފަސޭހަ ކުށްތައް އެއީ. އެމަ ފިލާވަޅެއް ދަސްކޮށް ނިމޭ އިރު، ދަސްކުރި ކަމުގަ މި ބެލެވެނީ، ފިލާވަޅުން ކިޔޭ މިކަހަލަ ކުށްތައް ރަނގަޅުކޮށް، ދަސްކޮށް، ފަރިތަކޮށް އާދަ ކުރީމަ. އެހެން ނޫންކަމުގަ ވާނަމަ، އެއީ ކީރިތި ޤުރުއާން އުނގެނި ދަސްކުރުމެއް ނޫން. ކިޔެވުން ކުރިއަށް ގެންދަން ޖެހޭނީ ނުވަތަ އެހެން ފިލާވަޅަކަށް ދާން ޖެހޭނީ މިފަދަ ކުށްތައް ރަނގަޅު ކުރުމަށް ފަހު. ވީމާ ކޮންމެ ފިލާވަޅަކުން ވެސް އެފަދަ ކުށްތައް ރަނގަޅު ކުރުމަށް ފަހު ދަސްކޮށް، ފަރިތަކޮށް އާދަ ކުރަން ވާނެ. ކޮންމެ ފިލާވަޅަކުން ވެސް އެފަދަ ކުށްތައް ރަނގަޅު ކުރުމަށްފަހު ދަސްކޮށް، ފަރިތަކޮށް އާދަކުރަން ވާނޭ ބުނާ ބަހުގެ މާނަޔަކީ، ކޮންމެ ފިލާވަޅެއް ވެސް އަޅުގަނޑުމެން ނިންމާލަން ޖެހޭނީ، އެ ފިލާވަޅަކުން އެފަދަ ކުށްތައް ނުކިޔޭ މިންވަރަށް ތަކުރާރު ކުރުމަށް ފަހު. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އާއްމުކޮށް މި ފެންނަނީ އެގޮތަށް ޢަމަލު ކުރާ ތަނެއް ނޫން. ކޮންމެ ދުވަހަކު އާ ފިލާވަޅެއް ނެގުމުގަ ކުރީގެ ފިލާވަޅު ދަސް ވިޔަސް ނުވިޔަސް، މި ކުށް ކިޔުނު ކަމުގަ ވިޔަސް، ކުށްތައް ރަނގަޅު ނުކުރެވުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް ވިސްނިފަ މިއޮންނަނީ ޖެހޭނެ އަނެއް ދުވަހު އާ ފިލާވަޅެއް ނަގަން. ބައެއް ފަހަރު ޚަތިމް ކުރުމުގެ ބޭނުމުގަ އެގޮތަށް އެބަ ކިޔަވާ. އެއީ ކީރިތި ޤުރުއާން އުނގެނި ދަސްކުރުމެއް ނޫން. އަޅުގަނޑުމެން ވަރަށް އާއްމުކޮށް، ވަރަށް ފަސޭހަ ގޮތެއް އަޅުގަނޑު ބުނެދީފާނަން، އާއްމުކޮށް ވިސްނާނެ ގޮތެއް އެއީ، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ކުށްތައް އިޞްލާޙް ނުކުރެވޭ ގޮތަށް، ކުށް މަދު ނުކުރެވޭ ގޮތަށް، ކީރިތި ޤުރުއާން ކިޔަވާ އެއްވެސް ކިޔެވުމެއް، އެއްވެސް އުނގެނުމެއް، އެއީ އުނގެނި ދަސްކުރުމުގެ ޝަރުޠު ފުރިހަމަވާ ގޮތަށް އުނގެނޭ އުނގެނުމެއް ނޫން. ވަރަށް ސާފުކޮށް އަޅުގަނޑު މިބުނަނީ ވަރަށް ފަސޭހަ ގޮތަކަށް، ކުށް މަދު ނުކުރެވޭ ގޮތަށް، ކުށްތައް އިޞްލާޙް ނުކުރެވޭ ގޮތަށް، ކީރިތި ޤުރުއާން ކިޔަވާ ކިޔެވުމެއް އެއީ އުނގެނުމެއް ކަމުގަ ނުބެލެވޭނެ. އެއީ އުނގެނި ދަސްކުރުމެއް ކަމުގަ ނުބެލެވޭނެ. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ކުށް މަދުކުރުމަށް ކިޔުމުގެ ތަމްރީނުތައް ބޭނުން ކުރުމަކީ ވަރަށް ފަސޭހަ ގޮތެއް. އެގޮތުން މިސާލަކަށް އަޅުގަނޑުމެން ތައުޟީޙު ކުރާ ކަމުގަ ވާ ނަމަ، ކީރިތި ޤުރުއާނުގެ ދެލިގަނޑުން އެފަދަ ކުއްޖަކަށް ނުވަތަ މި ތަމްރީނާ އެގޮތަށް ކިޔާ ކުއްޖަކަށް ކުށެއް ނުކިޔޭނެ އިރާދަކުރެއްވިއްޔާ. حرف بعد حرف އާ ގޮތަށް ކިޔާ ކަމުގަ ވާ ނަމަ، އަކުރު ގުޅުވުމުގަ އުނދަގޫ ކަމެއް ނާންނާނެ، ފަސޭހަ ވާނެ އިރާދަކުރެއްވިއްޔާ. كلمة بعد كلمة އާ ގޮތަށް ކިޔާ ކަމުގަ ވާ ނަމަ، ކަލިމަ ގުޅުވުމުގަ އުނދަގޫ ކަމެއް ނާންނާނެ. އެހެންވީމަ، ތަމްރީނުތަކެއް ބޭނުންކޮށްގެން ކީރިތި ޤުރުއާން އުނގެނޭ ކަމުގަ ވާ ނަމަ، ދަރިވަރުންނަށް ކިޔޭ ކުށްތައް ބޮޑު ތަނުން މަދުވެގެން ދާނެ. ކިޔުމުގެ ތަމްރީނުތަކުގެ ސަބަބުން އާއްމުކޮށް ފަސޭހައިން ރަނގަޅުކުރެވޭ ކުށްތައް ރަނގަޅުކުރުމަށް އިތުރަށް ފަސޭހަވެގެން ދާނެ.